are here. We're getting into it. It is episode 2 of my Love Me app. Hey guys, check it with the tea. What's going on? Gemini 4th, our back trail. What is going to happen in this episode, dude? Because now he know that there's a possible situation of demons with this boy, and that was not even the intention. So let's see what happens. Let's see how this plays out. Let's get into it. If this is your first time seeing me, hello, everybody. How you doing, baby? So you're doing all right? Happy Friday / Saturday, kids. You can call me Shaggy. Give me Shaggy. Bye! Please subscribe to the channel. All links to me in the description below. Instagram, Twitter, X, all that good stuff. If you'd like to support me in other ways, the Patreon link is in the description as well. Access to videos on the channel and also Swiss content. Nyaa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 a
Patreon. You guys would love to see. If it's good, let me know. I might get into it, see what it's serving, what's giving. Because, there's a lot of series. Like, there's a lot of shows. And we're trying to not, I'm trying to be selective. Because I'm not one of the girls that watch everything. Because sometimes not everything gives. So, you know, if something of your recommendation, if it's worth it, just let me know. We'll jump in it. We'll see what happens. So, yeah. But that's it. Let's continue on. Let's get into it. We are, yeah, the boys are ready. He said, can you wait on my answer? Let me get to know you first. Stop! เพื่อนๆฟังในฐานะที่เราเป็นหัวหน้าห้องเราตัดสินใจแล้วว่างานโรงเรียนปีนี้เราจะบนเวทีและเรื่องที่เราจะทำในปีนี้ก็คือซินเดอเรลล่าแต่เราจะตีความเป็นแบบไทยเป็นบุพเพเรลล่าและผู้ที่จะมารับบทเป็นพระเอกนางเอกก็ไม่มีใครเหมาะไปกว่าครูขวัญไปตามห้องเราไอตุ่นกระตานไงCrying. ขอบคุณทุกคนมากเลยนะที่เลือกคู่เราอะเราอาจจะไม่เก่งมากนะตาว่าตาต้องช่วยเราตานั่นแหละตานั่นแหละตุ่นนั่นแหละตุ่นนั่นแหละไปแลกกันที่บ้านนะเดี๋ยวพวกเราที่เหลือมาแบ่งทีมทำงานกันเริ่มจากฝ่ายศิลป์ละกัน He's like I didn't choose them what they talking about ห้องน้ำมันมีที่ทำให้วุ่นวายขนาดนี้เราสัญญาว่าจะทำทุกทางให้มันมีสมหวังกับมันให้ได้โอเคอ้าวไม่มีใครอยากทำเลยเหรอพี่ขอรับนายก็ลงไฟสิ่งนี้ทำไม Well why would I do that กองทัพอยากทำครับโอเคงั้นไอลงชื่อเลยนะกองทัพกาตอม But you're trying to do something ฮ่าไม่มีอะตอมก็เป็นคนยกมือเองไม่ใช่หรอต่อไปฝ่ายขอตูมเลยนะ You thought it would have been that enough for me แต่อย่างน้อยอ่ะก็ทำให้มันใกล้ชิดกับมันมีได้แล้วทีนี้ขอให้โมเมนต์ทำงานละครเวทีช่วยให้ความรักสปาร์คขึ้นด้วยเธอ Honey when things are not meant to beI'm crying. We'll see. Cause God works in mysterious ways, child. Let's get it. But let's get into her. Have you? How are you? I'm like, what are you doing? เราหาสายเครื่องบินอยู่อะ อ๋อรุ่นนี้สั่งบินไร้สายผ่าน Wi-Fi อย่างมือถือได้เลยSo you really don't need it. You can just do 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 boop. Most printers do it now too. It's okay. Got no printer. Hey, Tala. Hey, pen lai lai. Email. Your skills are not up to date, I guess.นี่มันดอกลั่นคมต่างหากโทษที
แต่ว่าถึงจะไม่ตีนแมวอ่ะก็ไม่ตีนแมวที่สวยนะไม่ต้องมาปลอบใจเลยรู้ว่าไม่เก่งนายขนาดเราวาดพระอาทิตย์นะยังมีคนบอกว่าเป็นไข่ดาวเลยถ้ามีสันสาเหรอนะIt ain't bad luck to have an umbrella open in those. Oh. Nay, did I bump? Oh! A moment. Moment. Boom. Early.โทษทีอ่ะมาดีอาตองมันมีให้ช่วยได้นะเฮ้ยไม่เป็นไรเลยพอดีเดี๋ยวทีมฉากเขาจะเอาไปใช้แล้วมันมีให้กองทัพช่วยได้นะช้าช่วยได้นะไม่เป็นไรเลยกองทัพแค่นี้เอง She capable relaxเกือบไปแล้วนะครับมาช็อตฟิลไหมเนี่ยเอ้าคนสามมาช่วยนะเว้ยมันมีงานนี้ให้เรากับกองทัพทำดีกว่านะส่วนมัดหนีก็ไปช่วยตอนมันเถอะไอ้ครับอะไรอ่ะ He's trying so hard to make this work กูจะบอกว่ามึงอ่ะเป็นคนดีมากโอเคเพื่อนมันมีจ๊ะมันมีต้องขอโทษนะถ้าเราพยายามกว่านี้มันมีคงได้ใกล้ชิดเขาไปแล้วอ่ะคิดมากนะตอมวันนี้เราก็ได้คุยกับเขาไปแล้วไงโอ้ sorry my bad แค่นี้มันก็คุ้มแล้วนะเราพูดจริงๆ It needs to happen on her terms. Don't force the situation. You just won't make it worse. Okay? คุยเรื่องเรามาเยอะแล้วอะมาคุยเรื่องอาตอมกันบ้างดีกว่าเรื่องอะไรอะก็อาตอมเคยบอกเราไม่ใช่หรอว่ามีคนที่แอบชอบอยู่อะI mean, this is your chance. She literally says, you have a crush on somebody, who is it? Oh. Atom, พร้อมจะบอกเราหรือยังคือเรายินดีรับฟัง Atom นะทำ 4-6 เหรอเดี๋ยวเรารีบไปเอาน้ำก่อนนะเดี๋ยวเราไปช่วยด้วยแล้วกันนะอืมรีบไปกันเถอะนายทำไงดีอะเละเทะหมดแล้วอะคนเขาอุตส่าห์ตั้งใจทำอะใจเย็นนะเรื่องแค่นี้เองเดี๋ยวเราช่วยเองขอสีขาวหน่อยได้ไหมใช่ now they gotta do it all over make it for scratch chair ถ้าสีขาวลงไปก่อนเราถึงจะทาสีใหม่ทับได้เรียบร้อยทันปิดตึกพอดีเลยนั่นสิทุกคนขอโทษนะที่ทำให้เฉียดเวลาอาตอมไม่ต้องคิดมากหรอกก็นายไม่ได้ตั้งใจนี่นะจริงไหมยังไงนี่ก็มืดแล้วเนาะงั้นพวกเรารีบกลับกันเถอะYeah he girlfriendมันมีบ้านอยู่ไหนหรออยู่แถวตลาดใหญ่อะโหโค
คตรไกลเดี๋ยวกองทัพนายขับจักรยานไปส่งวันนี้เราผ่านทางนั้นพอดีเลยอ่ะงั้นมัดหมี่กลับกับเราเลยก็ได้นะเฮ้ยไม่ได้ครับทำไมอ่ะนายขับไปส่งได้ไหมอ่ะบ้านอยู่ไหนอ่ะแถวท่ารถอ่ะเฮ้ยทางเดียวกับไอ้ตอมเลยนี่งั้นไอ้ตอมเนี่ยไอ้นี่กลับไปเถอะเจอกันบ๊ายบาย Seeing it's not being pointed in the direction you needed to train come on nowขอโทษนะวันนี้ทำนายขาดสองบาทเลยอ่ะไม่เป็นไรวันนี้ก็สนุกดีเราบังคับให้นายมาทำฝ่ายศิลป์แถมยังสร้างเรื่องขนาดนี้ยังจะมาปลอบใจเราอีกอ่ะนายอ่ะ He's a nice guy I mean we're gonna tell you นายนึงฮะที่เป็นคนดีเปล่าซะหน่อยก็ที่นายชวนเรามาทำฝ่ายศิลป์น่ะก็เพราะว่ากลัวมันมีอยู่คนเดียวใช่ปะล่ะ Sure that wasn't it but okay แล้วนายจะคอยเป็นห่วงมันมีตอนยกของแล้วก็ตอนกลับบ้านทำไมเพราะนายเป็นคนดีอย่างนี้นี่แหละเราถึงอยากช่วยนายพอได้แล้วเราไม่ได้ใจดีแบบนั้นน่ะหยุดใจดีกับเราได้แล้วทำไมอ่ะพูดไปอ่ะนายก็ไม่เข้าใจหรอก So then I'm sorry you're not helping yourself because you don't even say สีแล้วนะ Oh here they go จะลบไม่ให้ไปแต่ลบเท่าไรไม่ให้เลย They have such great chemistry like even just doing literally nothing amazingแม่ร้องไห้เหรอโอ๊ยเปล่าซะหน่อยจับก่อนนะเฮ้ยเดี๋ยวดิอะตอมตอมเดือดทีแล้วนี่เนาะที่อยู่ใกล้คนที่ชอบด้วยเพชรอย่างน้อยแผนจับคู่กับมัดหมี่ก็เป็นไปตามแผนBut you thinking about that but why you think about this let's see ไอเดียเละเทะหมดแล้วอ่ะทาสีขาวไหมต้องถึงจะทาสีใหม่ทับได้เดี๋ยวฮ่าแต่โมเมนต์กองทัพกับเราอะไม่แกเป็นแบบนี้ล่ะ I mean you can't help how life go แต่ร้องไห้เหรอ That's my love คือตุ่นกับตาลมีข่าวร้ายจะแจ้งให้ทราบ You can't do it, huh? They broke up, didn't they? เพื่อนๆคือว่า Oh, just kidding เราซ้อมบทกันจนดึกมาหลายวันน่ะจนทำให้เป็นไข้หวัดใหญ่ Oh! หายไม่ทันวันแสดง Sick เราอ่ะต้องขอโทษเพื่อนๆทุกคนในห้องด้วยนะเอาเป็นว่าตอนเนี้ยเราต้องหาพระเอกนางเอกคนใหม่งั้นฝ่ายที่ว่างพอจะแสดงแทนได้ก็เหลือแค่ฝ่ายศิลป์ใช่ปะใช่แล้วคนฝ่ายศิลป์คนเดียวที่จะเล่นเป็นนางเอกได้ตอนเนี้ยก็คือ She's like me เราเหรอโอ๊ยไม่ได้หรอกคือเราประมาทเวลาอยู่ต่อหน้าคนเยอะๆให้คนอื่นเล่นแทนไม่ได้ I mean y'all can turn into a BL เราไปเดี๋ยวก็เล่นได้เองนะYou know, a BL version. What are you about to do? What you about to do? What? บทไม่อยู่สิ้นอ่ะเดี๋ยวเราเล่นเอง Are we gay? เราเหมาะกว่า
You think it suits you better? ได้นะ Really? ได้กับบ้านแกสิเอาแบบนี้มันต้องผู้หญิงเล่นเว้ย Hey งั้นบทแม่หญิงซินก็ต้องเป็นมัดมีแล้วแหละ Let's be progressive มัดมีหน่อยส่วนบทท่านมีแค่ Chao only know They would never But still ไอ้กองทัพเอ๊ะหรือแอร์ตอนแต่ว่าไอ้ตอนไม่ไหวหรอกอ้าว don't speak for me ชอบพันกันอะ why you speaking for me เล่นแทนมันได้ปะเออ I'm like what kind of sir what I'll be like excuse me bitch you fucking me like as my best you speaking for me like that that's crazy ไม่เป็นไรมองแง่ดีก็ทำให้มันมีได้ใกล้ชิดกับกองทัพ but how you gonna feel about that when it's that time slave oneYikes, that's wild. รองเท้าขอรับท่านหมื่นข้าขอส่งรองเท้านี้ให้อเจ้าได้หรือไม่เดี๋ยวก่อนกองทัพเราใส่เองก็ได้เกรงใจเดี๋ยว Girl กองทัพอะไรท่านหมื่นสิโทษทีโทษทีเอาใหม่นะเข้าตรงมันมีพูดต่อเลยนะ3 2 1 3 2 1โอ้ยไม่ใช่ให้พูดตามลาวาให้พูดหมดสิ She's so cute ทุกคน She's so cute I can't แป๊บนึงนะสวัสดีค่ะแม่ได้ค่ะทุกคนเมื่อกี้แม่เราเขาโทรมาเขาให้ไปทำธุระเราขอตัวกลับก่อนนะทุกคนจริงๆเดี๋ยวเราจะไปตั้งใจซ้อมบทมาขอโทษนะ She bolted out of there you see that she said I'm done can't sorry bye ทุกคนงั้นวันนี้พอแค่นี้หรือว่าจะซ้อมต่อดีนางเอกไม่อยู่จะซ้อมยังไงล่ะงั้นค่อยซ้อมต่อพรุ่งนี้ละกันอย่าลืมกลับไปทำการบ้านด้วยล่ะไปๆๆทุกคนกลับบ้านยังไม่กลับเหรอยังอ่ะวันนี้เขาบอกเราเยอะอยู่ซ้อมต่ออีกAre you about to run lines with him? ช่วยต่อบทป่ะไม่ต้องช่วยก็ได้เราไม่ได้ช่วยนายเราช่วยมัดมี่ How are you helping her? ถ้ายิงนายเล่นห้องนายก็จะช่วยแบก Okay I'm pretty sure he got it, but okay Okay ป่ะข้าขอส่งรองเท้าคู่นี้ให้อ๋อเจ้าได้หรือไม่จะดีหรือเจ้าคะนะถือว่าข้าขอร้องรบกวนด้วยเจ้าค่ะเอ้าเป็นไรอ่ะไม่รู้ดิพอถึงฉากนี้ทีไรอ่ะรู้สึกไม่อินทุกทีเลยเอ้าทำไมอ่ะ Off in what way ก็ในบทอ่ะมันบอกว่าท่านหมื่นต้องมองตามแม่หญิงซินแล้วต้องตัดแต่ว่าเขาเพิ่งเจอกันเอง Honey it was like the early like it was the 40s and 50s what exactly would you want to share they that's how they wrote things ความรักอะ 60s 70s 70s 60s 70s that's I think when the first original one came out แค่ได้เห็นรอยยิ้มเขาแค่นั้นอ่ะ One smile is all it takes Falling in love with me Possibility It can happen นายรู้ได้ไงเราเคยยิ้มให้นายเหรอ Remember he thinking you know เราฟังพี่อ้อยพี่ชอดมาเถอะงั้นเอางี้นะให้นายลองจินตนาการว่าคนตรงหน้าเป็นคนที่
นายตามหามานานพยายามดูนะพร้อมนะ3 2 1Y'all, I told y'all, like, they could be doing literally nothing and eating it up. What's up, Yang? Listen. สื่อมันยากมากเลยอ่ะไม่เข้าใจอะทีไม่เดี๋ยวเรากลับไปซ้อมฉากอื่นแล้วนะThe heart's beating, honey. Uh-huh. Uh-huh. อย่าลืมไปดูละครเวทีเรื่องบุพเพเรล่าของห้องม5/3ด้วยนะคะขอด้วยนะแล้วนี่กองทัพยังไม่มาโอ้ hello good one hey hey prince charming or is it lord charmingโทษทีอ่ะพอดีว่าแก้ชุดนานไปหน่อยมีอะไรเปล่า You look good That's what it was You look good That's what he wants to say เฮ้ยมาเร็วทุกคนคนดูจะมากันหมดแล้วเนี่ยรีบพับเลยจัดๆวางไว้ตรงนั้นก็ได้เอาวางไว้ตรงนี้เลยเดี๋ยวไปหยิบของข้างหลังด้วยนะมันมีของเองแฝนไปก็ได้แฝนเลยมีการตั้งตรงนี้นะเฮ้ยจับไพ่หน่อยเดี๋ยวนั้นพับเสร็จแล้วก็ไว้นี่เลยนะชาชีเนอร์ she said oh no what do I do but you look good to Miss Purple something cute ยี่ห้านาทีจะเริ่มแล้วเหรอมันมีเสียงเงี้ยสแตนบายทำเหมือนที่ซ้อมไว้แต่ถ้ามันจำบทไม่ได้อะถ้าทำผู้คนขายหน้าจะทำยังไงอ่ะเดี๋ยวสิท่านแม่คะสีมันไม่ลังการไปหน่อยหรอคะแบบนี้แหละดีงานเลี้ยงคืนเนี้ยท่านหมื่นจะได้เลือกลูกสาวแม่ไปเป็นคู่เต้นหล่อมแล้วนี่นางตินอยู่ไหนเนี่ยทำไมไม่มาเตรียมรองเท้าให้ลูกฉันอีกนางตินนางตินอยู่ไหนนางติน Come on girl นางติน Come on girl คิวออกแล้วมันมามันมีไหวไหมไหวไหวไหวหายใจเข้าลึกๆนางตินอยู่ไหน Chashi is scared honey oh my นางติน What are you about to do What are you about to do child?What are you about to do? What are you about to do? มาแล้วครับ Go with it. Go with it. วันนี้อ้าว just kidding. ลังสินไม่ว่างแกผมสอด้วงเดี๋ยวดูแลทุกท่านเองขอรับCome on, girl. Amazing. คืนนี้ฉันจะไปงานเลี้ยงแกก็เฝ้าบ้านไปซะถ้าฉันกลับมาแล้วเรือนไม่สะอาดแกโดนฉันโบยแน่คนอย่างแก
ไม่มีสิทธิ์ได้ไปงานเลี้ยงหรอกน่ะไอ้ขี้คอกย่าสอนแอฟดิไปดีกว่าลูกImpossible for a pretty little. So they made it into a musical. That's fun. For a plain country bumpkin to join in marriage. I can't help myself. I need to watch that film. The more they shout at me, impossible. Yes.Oh girl, she had to sing too. Yeah, you know what, she could have done this with her nerves. Yes, you better thank Tamina. Yeah, for it, Jesus Christ. I meant to say for it, honey. You better thank for it, honey. Y'all don't read me. I literally lose any of the 5 seconds. Leave me alone. Yes. Let me mop the carpet. อยากไปงานเลี้ยงบ้างจังอ่ะเรียกข้าหรือเปล่าเฮ้ยเจ้าคือโจรใช่หรือไม่โจรอะไรจะหลอกขนาดนี้ล่ะข้าคือเทวดา An angel ข้าได้ยินคำร้องขอของเจ้าแล้ว okay. ด้วยความดีที่เจ้าสะสมมานานข้าจะทำให้พรของเจ้าสมหวังเองนะฮะโอมอปฏิเทอปฏิเทเทนะอปฏิกึดกึดกึด I'm crying งานเลี้ยงใกล้จะเริ่มอยู่แล้วยายลูกยังไม่รีบลงไปอีกหรือข้าซาบซึ้งใจที่ท่านพ่อจัดงานนี้เพื่อหาคู่ให้กับลูกแต่ลูกไม่แน่ใจลูกจะรู้ได้ยังไงว่าคนไหนคือคนที่ลูกต้องการไม่ยากเดี๋ยวถึงเวลาเจ้าก็จะรู้เองOh, his turn. มีเป็นฉันอาจไม่เคยรู้ภายนอกที่ดูว่าพรีพร้อมคือในหัวใจมันกลับมุ่นมองอ้างว้างว่างเปล่ารายล้อมพร้อมสับกลับขาดหายเจอคนรอบกายกลับเปลี่ยวเหงาทุกคราวตื่นมากับความเช้าคล้ายโดนฟ้าสาดแต่ฉันคงไม่หมดหวังฉันจะเจอใครสักคนใครคนนั้น Okay, alright, y'all better work, come on ทุกวันมีความหมายคงจะตามช่วงว่าที่มีในหัวใจคงจะทำให้ฉันไม่ต้องไปหาสักประสิทธิ์ที่ได้ต
ที่จะพลิกโลกของฉันไปทั้งใบโอ้ฉันเชื่อว่าใครคนนั้นมีจริงโอเคHonestly, he does. He does. It gives Prince. It gives that. It gives very much that. All right, come on with it. ว่าไงเจอลูกสาวบ้านไหนถูกใจเจ้าบ้างหรือยังครับ Lady Prince. เพราะว่าบ้านนั้นก็น่าสนใจดีนะโอ้ยยายปวดถึงตกเพลานี้เนี่ยOh, hold on. You're a goodness bread pot.อ๋อเจ้าช่วยเป็นเกียรติเต้นรำกับข้าสักเพลงได้หรือไม่ท่านเป็นท่านเหมือนผู้สูงศักดิ์ยายจึงอยากเต้นรำกับข้าเรื่องแบบนี้ต้องมีเหตุผลด้วยหรืองั้นแค่เพลงเดียวนะขอรับไม่ใช่ความฝันที่ฉันอยู่ตรงนี้ตรงหน้าเธอ They're so cute again นี่คือฝันมันจะเป็นฝันที่สุดที่ฉันจะและได้สัมผัสคือสัมผัสแล้วเธอจะประจันSee, we're getting a Thai version of Cinderella on this Good Pride Month. Y'all, this is delicious. Yeah! Who can't change the key? Huh? Yes! Oh my god. Oh, their voices just work together. Oh my goodness. Yes!ผ่านไปสักนิรันดร์ไม่อยากให้เคียงเคียงนี้จบลงและผ่านแล้วขออยากลองใจเธอและฉันไม่จากกันอีกแล้วYeah! What? Yeah! เพลงจบแล้วนะโอ้ตู้ผ่าเท่านั้น Shut up! Okay. Sorry about that. My phone was ringing. My bad. 3, 2, 1. Okay. ขอโทษขอรับคือข้าลงไปแล้วอะเดี๋ยวก่อนเสียวเจ้าทองรองเท้า Hello the shoes Yes come on come on come on รองเท้าStart Whoa
just kidding. เพียบเลยไม่ได้เลยแล้วก็ขอบคุณอาตอมด้วยนะที่ช่วยแก้สถานการณ์ให้you welcome พี่ไม่ต้องคิดมากเนี่ยแบบนี้พวกเราก็ผิดเองอะที่ไปบังคับแกแบบนั้นอะยังไงก็ผ่านไปได้แล้ววันนี้เรามาฉลองกันให้สนุกนะทุกคนอเมริกโอเคกินกันให้สนุกเฮ้ยอาตอมอะกูไม่เห็นรู้มาก่อนเลยว่าพวกมึงสองคนร้องเพลงเพราะขนาดนี้โดยเฉพาะมึงเราไม่ได้ร้องเพลงเพราะขนาดนั้นหรอก You sound amazing ยกความดีความชอบให้ไอ้กองทัพมันน่ะโอ้โหแม่งมีอวยกันด้วยว่ะลูกชายเฮ็ดอีกแล้วสมกับแฮชแท็กกองทัพอะตอมจริงๆผมมือใช่ป่ะชาเฮ็ดอีกแล้วไม่ใช่แบบนั้นนะเฮ็ดอีกแล้วถามจริงพวกมึงสองคนชอบกันเปล่าวะงานใส่ตาหวานขนาดนั้นต้องมีรู้สึกกันบ้างแหละใช่มั้ยก็เราบอกว่าไม่ใช่แบบนั้นไงดูสิยิ่งตอนประคองกันมองกันตาเยิ้มสุดๆไปเลยก็ไม่ใช่แบบนั้นไงเฮ้ยเฮ็ดได้ก็พวกกูแค่พูดเล่นเองป่าวะไม่จริงจัง So it starts off with a cute little Joey joke ค่ะนี่ก็มีทางเกิดขึ้นจริงอยู่แล้วป่ะ And why not ใช่ไหมกองทัพรอเล่นเรื่องแบบนี้มันตลกไหม Hello that's not funny อีกอย่างอะตอมก็ช่วยคล่องเราขนาดเนี้ย Period มันน่าขำตรงไหน Hello ก็พวกกูก็ไม่ได้หมายความว่าแบบนั้น So then why did you say itโอ้น่าเสียโนไฟค่ะเราพูดดีผู้ชายแท้อะไปไหนก็ไปไป Facts the fudge ออกไปเลยออกไปออกไป Y'all's the ones that started the mess chair y'all could have just kept your mouths shut ไม่ต้องคิดมากนะมาฉลองกันต่อเถอะไปเฮ้ยเราเขาจะจุดพลุปิดงานกันแล้วว่ะไปดูกันเร็วไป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 กับเขาไม่เห็นต้องจริงใจขนาดนั้นเลยเดี๋ยวเพื่อนก็โกรธเราหรอก So let them get mad ทุกคนพูดกันเองนะช่างมันเถอะเราไม่ชอบให้เขาพูดอย่างนี้กันนายเราขอโทษแล้วกันเราอาจจะทำให้นายลำบากใจชา you shouldn't even sir okay you didn't do nothing ขอโทษทำไมอ่ะก็นายโกรธแทนเรานั่นนี่โอ๊ยแล้วทำไมเราตอบไปแบบนั้นวะแบบนั้นอ่ะกองทัพมันก็จะยิ่งคิดว่าเราชอบมันป่ะ I mean you keep thinking about them so like you right thereเราเห็นอาตอมดูเครียดอะอาตอมมีเรื่องอะไรไม่สบายใจใช่ไหมอ๋อไม่มีเลยมันมีเราแค่คิดอะไรไปเรื่อยเปื่อยอะอาตอมพูดจริงนะมีอะไรแน่เลยใช่ไหมเราไม่เป็นไรหรอกมันมีไม่ต้องเป็นห่วงเราหรอก
ต้องห่วงสิเราเป็นเพื่อนกันนะแล้วอีกอย่างนึงอ่ะคือตอนเรื่องเราอ่ะอาตอมยังช่วยเราไว้เลยงั้นถ้าตอมมีอะไรอ่ะบอกเราได้เลยนะเดี๋ยวเราช่วยมันมีมีอะไรอ่ะเองก็ tell her เราเคยสัญญาว่าจะช่วยมันมีเรื่องความรักอ่ะเราคงทำไม่ได้อ่ะถ้าเรายังรู้สึกแบบนี้ You gonna tell her ขอโทษนะคือคนที่มันมีชอบอ่ะเราก็ชอบเหมือนกันแหละนะฮะเดี๋ยวก่อนนะถ้าอย่างนั้นก็แปลว่าอะตอมอ่ะก็ชอบฮาร์ปเหรอใช่ Girl what oh wait wake up she didn't say มัดมีไม่ได้ชอบกองทัพเหรอฮะเอาแล้วที่เขียนชื่อกองทัพลงบนยางลบอ่ะไม่ได้เขียนชื่อกองทัพซะหน่อยเราเขียนชื่อจริงฮะเพราะต้องห่างกับบนยางลบอ่ะค่อยฮะอ่าคนกองทัพอ้าว that's crazy ไม่อย่างนั้นแปลว่าที่อาตอมเห็นชื่อกองทัพบนยางลบเราอ่ะเพราะว่าเราลบจนคำว่าพลหายไปแล้วหรือเปล่าShall we? That's amazing. That's interesting. Well, episode 2 of My Love Mix Up, y'all. How we feeling comfortable? That's crazy how that turned out like that. Well, I can't. But that's about it for me. What are we looking like for the next episode? Let me know. Love doesn't need time. For some, all it takes is just one smile to fall in love, period. That's all it takes sometimes. Whew! That's crazy. Atom, ต้องเขียนชื่อกองทัพลงไปในยางลบก่อนต้องมองหน้าคนที่เราชอบยิ่งเราใช้ยางลบมากเท่าไหร่ก็จะยิ่งได้ใกล้ชิดกับคนที่เราชอบมากขึ้นเท่านั้นกลับมานะมันมีกลับพร้อมกันได้เลยสิ So you like him, huhมีแต่เรื่องนายวนเวียนเข้ามาในหัวขอโทษนะถ้าทำให้นายรู้สึกไม่ดีแค่รู้ว่านายคิดถึงเราบ้างก็หายกันแหละงานเข้าเลยตอมไอ้กองทัพมันชอบมึงเว้ยฮะ He's like really this show's cute that's just it's adorable but it's funny how that actually worked out like that that's crazy good for you honey you realizing you like him workYama. But that is it for me! Shaggy, you know, just come watching it. And I'll see all you beautiful humans in the next one. All links to be in the description below. Subscribe, all that good stuff. Your support is everything. We are on the road to 35,000 subscribers. We are so close, y'all. And also the support on Patreon. It really does mean the world to me. Liking the videos, commenting on it. You guys are the bee's knees. And don't let anybody tell you different. But that is it! I will see all you beautiful humans. In the next one. Kento.